그때 나를 비웃던 그 표정들 하나하나 다 기억해. 억울했냐고? 아니, 오히려 고마웠어. 그 비웃음이 내 엔진의 기름이 됐거든. 남들 파티하고 잠잘 때 난 내 한계를 부셔. 손가락이 부르트고 눈이 침침해져도 멈추지 않았지. 내일의 내가 오늘의 나보다 무조건 강해야 했으니까. 이제는 말할 수 있어. 나를 깎아내리던 소음들을 잠재우고 끝내 증명해낸 이 순간. 그 지독했던 절지부심의 시간들이 결국 오늘의 나를 완성했으니까.